শরীয়ত মতো গরিবুম, ঠিক কি না? হুজুর, শরীয়ত মতো গইল্লে কি ফায়দা অইবো? অনর বাচ্চা অইলদে হাফেজ অইবো, অনর বাচ্চা অইলদে আলেম অইবো, অনর বাচ্চা অইলদে মুফতি অইবো, অনর বাচ্চা অইলদে মুহাদ্দিস অইবো, অনর বাচ্চা অইলদে ফকিহ অইবো, অনর বাচ্চা অইলদে গাউস অইবো, অনর বাচ্চা অইলদে কুতুব অইবো, অনর বাচ্চা অইলদে আবদাল অইবো, অনর বাচ্চা অইলদে বিশ্বনন্দিত মুফাসসিরে কোরআন অইবো। অনে যদি কোরআন মতো ন চলন দে অয়, বিবাহর অনুষ্ঠান যদি কোরআন মতো ন গরন দে অয়, এহন মাদ্রাসাত ফোয়াদিন ইবা দামিজ কিয়া? এক্কান হতা ঘটনা মনত অইছে। আমিনুল্লাহ সাহেব হুজুর তো বেগ্গুনে চিনন, আঁরার মুরব্বি। আমিনুল্লাহ সাহেব হুজুর হাঁছে গিয়ে তো উগ্গুয়া 80 বছরকে মুরব্বি গিয়ে। হয় দে হুজুর, এক্কান ঘটনা অইয়ে, কি অইয়ে দে? হয় দে হুজুর, আঁই রাগত থাইনে আঁর ওয়াইফরে আঁই তালাক দি ফেলাইয়ি। হুজুর হয় দে কিয়া দিলে? হয় দে হুজুর, আঁই তালাক দি ফেলাইয়ি, এহন কি গরা যাইবো? মুরব্বির বয়স বেশি ন, 80 অইয়ে। এহন কি গরা যায়? আমিনুল্লাহ সাহেব হুজুরর তো কশফ খোলা। আমিনুল্লাহ সাহেব হুজুর হয় দে, ও বাজি মুরব্বি, অনে যিবা তালাক দিয়ন, অনর উঅর আল্লাহ তাআলার রহমত অইয়ে। হুজুর, আবার তালাক দেওয়ার বাদে আল্লাহর রহমত? হয় দে অনে যেই 50 বছর আগে শাদি গরি গিয়ন, অনর শাদি ইবা সহি ন অয়। অনর শাদি ইবা সহি ন অয়। কেন সহি ন অয় দে? লাইট্টে বার গান বাজানা গরি গিয়ে। মেয়েফোয়া নাচাইয়ে। যুব সমাজ ধ্বংস গরি গিয়ে। এই অনুষ্ঠান গরিয়েনে কি গরি গিয়ে বউ আইন্যে? তইলে ইবার এদ্দত ঠিক ন অয়, ইবার কি ঠিক ন অয়, ইবার বিবাহ সহি ন অয়। আঁই বেগ্গুনত্তু হাই আইস্যি। সামান্য কিছু ন তো, আঁর তো কিছু কিন্তু গরিয়ত আছে তো সামান্য।